తిరుమలలో మరోసారి హెలికాప్టర్ చక్కర్లు కొట్టింది. శ్రీవారి ఆలయం ముందు నుంచి ఓ హెలికాప్టర్ వెళ్లింది. ఆగమ నిబంధనల ప్రకారం తిరుమల శ్రీవారి ఆలయంపై విమానాల రాకపోకలను నిషేధించారు అధికారులు. అయినప్పటికీ హెలికాప్టర్ చక్కర్లు కొట్టడంపై టీటీడీ విజిలెన్స్ అధికారులు అప్రమత్తమయ్యారు. రేణిగుంట ఎయిర్పోర్ట్ అధికారులకు వెంటనే సమాచారం ఇచ్చారు టీటీడీ విజిలెన్స్ అధికారులు. తిరుమలలో మరోసారి హెలికాప్టర్ చక్కర్లు కొట్టింది. శ్రీవారి ఆలయం ముందు నుంచి ఓ హెలికాప్టర్ వెళ్లింది. ఆగమ నిబంధనల ప్రకారం తిరుమల శ్రీవారి ఆలయంపై విమానాల రాకపోకలను నిషేధించారు అధికారులు. అయినప్పటికీ హెలికాప్టర్ చక్కర్లు కొట్టడంపై టీటీడీ విజిలెన్స్ అధికారులు అప్రమత్తమయ్యారు. రేణిగుంట ఎయిర్పోర్ట్ అధికారులకు వెంటనే సమాచారం ఇచ్చారు టీటీడీ విజిలెన్స్ అధికారులు.